สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้มื้อนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เห็นอยู่นี่ประวัติของไทยมักหวยค่ะ ลาวพัฒนาจะเป็นของวันที่ 2 เนาะค่ะ มื้อนี้วันที่ 1 เจ๊ตาลงให้ก่อน 1 วันเนาะค่ะ มาเบิ่งประวัติของไทยมักหวยค่ะ 30 ที่ผ่านมา ลาวพัฒนาออก 03970 ค่ะ วิ่งรูดเพิ่นเข้า ไทยมักหวยเข้า 7 ตัวหนึ่ง 70 เต็มๆ ตรงๆ เข้าตรงๆ เนาะค่ะ แต่บ่แม่นตัวเน้นตัวเจาะ บ่ได้วงกลม แต่เข้าตรงๆ 70 ค่ะพี่น้อง ไทยมักหวย อ้าว เอฟซีไทยมักหวยเป็นจั่งใด มีไผได้ไผตามเพิ่นบ่ค่ะ มีไผตามเพิ่นบ่ วันที่ 28 หลุดไปเนาะ หลุดไป วันที่ 30 เข้า 70 ตรงๆ ค่ะ มื้อนี้ว่าจั่งใดพี่น้อง ไผจะตามต่อก็เตรียมแคปหน้าจอพิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะ ไทยมักหวยค่ะ เอฟซีแคปหน้าจอไว้ไปพิจารณา เป็นของวันจันทร์ที่ 2 เนาะค่ะ เป็นจันทร์กุมภา กราบขอบบุญขอบคุณไทยมักหวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ขาดบ่ได้ก็คือเอฟซีเนาะค่ะ เอฟซีที่เข้ามารับชมรับฟังในทางช่องของเจ๊ตาเนาะค่ะ มากดไลค์กดแชร์ มากดติดตามเนาะ เอฟซีใหม่เนาะค่ะ กดติดตาม กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาตามต่อ ไทยมักหวย เอา คลิปนี้มีสามเซียนดังเด้อค่ะ เจ๊ตาจะลืมบอก จะมีไทยมักหวย เจ๊ตาพารวยค่ะ มีเจ๊ตานำ สามเซียนดังค่ะ ช.ชัยชาญ มีสามเซียนดังค่ะ ในคลิปนี้ จะตามของไผ ชอบของผู้ใด ผู้ใดอยู่ในใจก็ถ้ารับชมรับฟัง รอลุ้นไปนำกัน ชมไปนำกันเนาะพี่น้อง พิจารณาไปนำกัน ไทยมักหวย ช.ชัยชาญ เจ๊ตาพารวยเนาะ เพิ่นนั่นเลขอันแนวทางเพิ่นเข้าเด้พี่น้อง เจ๊ตาก็ต้องเอาของเพิ่นขึ้นมาก่อนเนาะค่ะ เจ้าของช่องเอาไว้ทีหลังก็ได้เนาะ ไทยมักหวยเพิ่นเข้าเด้ เจ๊ตาก็ต้องเอามาก่อน มาเบิ่งค่ะ วิ่งรูด 1 กับ 4 1 กับ 4 สองตัวสี่หางค่ะ 14 15 46 47 เบิ้ลค่ะ 11 44 สามตัวสามหาง 146 147 115 ค่ะ วิ่งรูดไทยมักหวยให้ถึงสองตัวเด้อค่ะ เด่น 1 กับ 4 วงกลมทอกัน เด่นเน้นค่ะ เน้น 14 กับ 46 สามตัวเน้นหางเดียวค่ะ 146 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวยเนาะค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอ กราบขอบคุณขอบคุณหลายๆ ไทยมักหวยเนาะค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอแล้วมาตามต่อเนาะค่ะ มาตามต่อ เป็นของใคร ช.ชัยชาญค่ะ ช.ชัยชาญ อยู่ในใจไผก็เตรียมเนาะค่ะ พิจารณาเบิ่งเอา เป็นเดือนใหม่มื้อใหม่เด้อค่ะ อย่าลืมว่าเดือนใหม่แล้วเด้อ ช.ชัยชาญเจ้า ให้มาแล้วแนวทางใหม่ วันที่ 30 ที่ผ่านมาเนาะค่ะ 039 70 ล่าง สองตัว วิ่งเพิ่นเข้าวิ่ง 7 7 ตัวเดียวเนาะค่ะ สองตัวหลุด หลุดไป กราบขอโทษขออภัยเอฟซีแทน ช.ชัยชาญเนาะค่ะ เพิ่นฝากมาบอกอยู่ ขอโทษขออภัยเอฟซีเด้อว่าซั่น ที่เลขแนวทางเพิ่นหลุดไปเนาะ 28 เพิ่นก็เข้าไปแต่ 4 เนาะค่ะ วิ่ง 4 บน 4 ล่าง วิ่งรูดของเพิ่นสองงวดกะถือว่ายังบ่ทันหลุดเนาะพี่น้อง ยังเข้าอยู่ งวดละโตอยู่ ยังมาอยู่เนาะค่ะ ช.ชัยชาญวิ่งรูดยังเดินอยู่นะคะ เอฟซีของ ช.ชัยชาญ ยังเดินอยู่ค่ะ เอาไปพิจารณาค่ะ ชอบก็จัด ขัดก็ผ่านไปเนาะ เอาที่เฮามักเฮาชอบเนาะพี่น้อง นี่มันเป็นแนวทางใหม่ แล้วก็เดือนใหม่เด้อพี่น้อง เป็นเดือนใหม่วันใหม่เนาะ เฮาก็มาลุ้นกันใหม่ ถ้าไผชอบ ช.ชัยชาญค่ะ ลาวพัฒนา เป็นของวันที่ 2 วันจันทร์เนาะค่ะ เป็นวันจันทร์ที่ 2 วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 4 7 กับ 4 สองตัวสี่หางค่ะ 75 76 41 40 เบิ้ล 77 44 สามตัวสามหางค่ะ 741 475 440 วิ่งรูด 7 7 กับ 4 วงกลมทอกันค่ะ 75 วงกลมให้ 75 กับ 41 สามตัวค่ะ 741 มาต่อกันใหม่ ไผจะไป วันจันทร์ที่ 2 เอฟซี ช.ชัยชาญเนาะค่ะ ตามคือเก่าเด้อเจ๊ตา เอาซ้ำเพิ่นว่า เป็นจั่งใดเดือนใหม่แล้วเด้อค่ะ เอฟซี ช.ชัยชาญ รักเดียวใจเดียว ก็พิจารณาเอาค่ะ ชอบก็จัดเนาะ บ่ชอบก็ผ่านไปเนาะค่ะ เบิ่งเอาว่าเป็นจั่งใด เอาที่เราชอบ แคปหน้าจอแล้วไปต่อเนาะค่ะ ไปต่อ แคปหน้าจอไว้ของเอฟซี ช.ชัยชาญ ต่อวันที่ 2 วันจันทร์เนาะค่ะ วันที่ 2 วันจันทร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก ต่อไปเป็นของเจ๊ตา เจ๊ตาพารวย มาแล้วค่ะ ของเจ้าของช่อง เจ้าของช่องเป็นจั่งใดน้อ ว่าติ เอฟซี วันที่ 30 ที่ผ่านมาค่ะ 039 สามตัวบน 70 ล่าง ของเจ๊ตาวิ่งรูดค่ะ เข้าไปตัวเดียวพี่น้อง 0 แต่เป็นบนเป็นล่างเนาะ อยู่คนละหม่องพี่น้องเอ้ย 7 กับ 0 อยู่คนละหม่อง อยู่คนละที่ จับคู่ไม่เข้าไม่มาด้วยกันเนาะ ขอโทษขออภัยเอฟซีหลายๆ วันที่ 28 ทั้งหลุดไปเนาะพี่น้อง ของเจ๊ตา เป็นจั่งใดเจ๊ตา แนวทางใหม่ของเจ้าว่า เดือนใหม่แล้วเด้อค่ะพี่น้อง เดือนใหม่แล้ว เดือนใหม่มื้อใหม่แล้วเด้อค่ะ ขอโทษขออภัยที่หลุดไปเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง ถ้าเข้ามา ไผโชคไผหมานก็ดีใจนำ ถ้าหลุดไปก็กราบงามๆ ขอโทษขออภัยเนาะค่ะ แล้วก็อีกอย่างหนึ่งที่เจ๊ตาจะมักเว้าผิดเนาะค่ะ ถ้าอ่านผิดไปหรือเขียนผิดไปเนาะ กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ น้อมรับทุกคำติชมค่ะ คอมเมนต์เข้ามาได้ ติชมกันมาได้ค่ะ แนะแนวทางมาได้เนาะ กราบขอบพระคุณเอฟซีหลายๆ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ล่ะค่ะ ที่เข้ามารับชมรับฟังเนาะ เจ๊ตาพารวย เอามาลุ้นกันค่ะ วันจันทร์ที่ 2 ของเจ๊ตา 21 ค่ะ วิ่งรูด สองตัวสี่หาง 27 26 14 12 ค่ะ เบิ้ล 22 กับ 11 สามตัวสามหางค่ะ 214 127 114 ค่ะ วิ่งรูดเจ๊ให้ทอกันเด้อค่ะ 2 กับ 1 เน้นเท่ากัน เน้น 26 กับ 12 ค่ะ สามตัวนี้เจ๊ตาบ่เน้นเด้อค่ะ รอบนี้ งวดนี้บ่มีค่ะ บ่มีวงกลม บ่มี เจ๊ตาบ่มีเด่นให้เน้นให้สามตัว เอาที่เอฟซีชอบ เบิ่งชอบตัวใดก็จัดไปตัวนั้นเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 2 เป็นวันจันทร์ค่ะ มื้อนี้เป็นวันที่ 1 เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ลงให้ก่อน 1 วัน เป็นวันที่ 2 เดือนกุมภา แล้วก็เป็นวันจันทร์ ขอให้พี่น้องโชคดีกับวันจันทร์ที่ 2 ลาวพัฒนาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ